అకాల వర్షాలు అన్నదాతను ఆందోళనకు గురి చేస్తున్నాయి. కొనుగోలు కేంద్రం వద్ద ధాన్యం తడిసిపోయిందని రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. మెదక్ జిల్లా వెల్దుర్తి మండలం యశ్వంతరావుపేట గ్రామంలో బుధవారం రాత్రి కురిసిన భారీ వర్షానికి కొనుగోలు చేసిన కేంద్రం వద్ద ధాన్యం తడిసిపోయి రైతులు ఆవేదన వ్యక్తం చేశారు. సకాలంలో కొనుగోలు కేంద్రాలు ఏర్పాటు చేయక ధాన్యం తూకం వేయడంలో ఆలస్యం కావడంతో తరచూ వర్షాలు పడి తాము ఇబ్బంది పడుతున్నామని రైతులు ఆవేదన వ్యక్తం చేశారు. లారీలు ఏర్పాటు చేయడానికి ఎక్కడి ధాన్యం అక్కడే ఉందని, వర్షంతో తడిసిపోయి ఇబ్బందులు ఎదుర్కొంటున్నామని ఆవేదన వ్యక్తం చేశారు. ఇక ప్రభుత్వం వెంటనే స్పందించి లారీలు ఏర్పాటు చేసి ధాన్యం రైస్ మిల్లులకు తరలించాలని రైతులు డిమాండ్ చేస్తున్నారు. ఏం చేసిండు మొత్తము వడ్లని నాశము. రోజు ఒక లారీ పెడితే వెళ్ళి వడ్లు ఉండు 5 వరకు వెళ్ళిపోవు. ఈ నీళ్ళల్లో మేము చత్తమా ఇప్పుడు? వడ్లవి బిరానా స్టార్ట్ చేయలేదు. స్టార్ట్ చేస్తే లారీలు రావు. ఇప్పటికొచ్చే రోజు ఒక లారీ వచ్చినా కానీ వరకలు దంగిపోవు. వేస్ట్ ప్రభుత్వం. లారీకి వచ్చినా కానీ ఇది వరకలో వడ్లు అయిపోవు. ఈ నట్టింట్లో ముంచినట్టు ఈ నీళ్ళు ఏం చేసుకోమన్నాడు? ఊరేసుకోమన్నా లేక ఏం చేసుకోవాలి ఇప్పుడు మేము? ఇది ప్రభుత్వం ఈ నీళ్లు మా కష్టం కాక ఇదంతా ప్రభుత్వమే ఓర్చుకోవాలి. వేరే మండలాల్లో మండల్ కానీ కౌడిపల్లి మండల్ కానీ ఏ మండలంలో కూడా ఒక ఇత్తు లేదు. ఈ మన మండలి అంత సకటైన మండలి, అంత సకటైన లీడర్లు లారీలు రోజు ఒక లారీ కూడా వస్తలేదు వీడికి. సెంటర్ జాకెట్ అయినను లారీ రాని నేనేం చేయాలని ఆ పోరాడు మొత్తుకుంటున్నాను. వారానికి ఒక లారీ.